హలో హాయ్ ఫ్రెండ్స్ నమస్తే. వీటిని అడవి కాకరకాయలు అంటారు. ఇవి అడవులలో సహజ సిద్ధంగా లభిస్తుంటాయి మనకి. ఇవి అడవులలో చెట్లపైన, గట్లపైన, పొదలపైన మనకు కనిపిస్తుంటాయి. ఇది అడవి కాకర చెట్టు చూడొచ్చు మీరు ఇక్కడ. వీటిని బోడా కాకర అని కూడా అంటారు. అయితే వీటి వల్ల మన ఆరోగ్యానికి చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. వీటి కర్రీ కూడా చాలా టేస్టీగా ఉంటుంది. చూడొచ్చు మేము సరే ఇలా ఉంటుంది అడవి కాకరకాయ. ఓకే, మన వీడియో నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి. థ్యాంక్ యూ.